분홍 립스틴 섹션 1 오른발 아웃 왼발 아웃 왼발 아웃 왼쪽 왼쪽 섹션 2 오른발 크로스 왼발 사이드 오른발 뒤 옆 크로스 왼발 사이드 라 리커버 왼발 크로스 셔프 섹션 3 몬트레이 90도 사이드 포인 사이드 포인 몬트레이 180도 사이드 포인 사이드 포인 섹션 4 오른발 왼발 타치 왼쪽으로 힙번 4번 하시면 됩니다 카운트 5 6 7 8 5 6 7 8 1 2 3 4 5 6 6 7 8 8 8 8 8 8 8 8 8 9 9 10